పొడి దగ్గు వస్తే గొంతు నొప్పి, మంట ఎక్కువగా ఉంటుంది. అలర్జీలు, యాసిడ్ రిఫ్లెక్స్, వాతావరణ మార్పుల వలన, కూల్ డ్రింక్స్ ఎక్కువగా తాగడం వల్ల దగ్గు వచ్చే అవకాశం ఉంది. గొంతులో ఇరిటేషన్ తగ్గించడానికి, గొంతు క్లియర్ చేయడానికి ప్రతిరోజు తేనె తీసుకుంటే పొడి దగ్గు సమస్య దూరం అవుతుంది. ఉదయం గోరువెచ్చని నీటిలో 1 టీ స్పూన్ తేనె కలిపి తీసుకున్నా మంచిది. పసుపులో కర్కుమిన్ అనే కాంపౌండ్ ఉంటుంది. దీనికి యాంటీ ఇన్ఫ్లమేటరీ, యాంటీవైరల్, యాంటీ బ్యాక్టీరియల్ లక్షణాలు ఉంటాయి. వేడి పాలలో 1 టీ స్పూన్ పసుపు, కొద్దిగా మిరియాలు కలిపి తీసుకుంటే పొడి దగ్గు తగ్గుతుంది. పొడి దగ్గు నుంచి ఉపశమనం పొందడానికి అల్లం కూడా ఎంతగానో సహాయపడుతుంది. ఒక చిన్న అల్లం ముక్కను తీసుకుని దానిపై చిటికెడు ఉప్పు చిలకరించాలి, లేదా తేనెను అప్లై చేసి సేవిస్తే మంచి ఫలితం ఉంటుంది. అలాగే మిరియాల పొడిలో నెయ్యి కలిపి తింటే పొడి దగ్గు నుంచి ఉపశమనం లభిస్తుంది.